안녕하세요, 왕눈 얘기입니다. 오늘이 3월 24일 목요일입니다. 어제에 이어서 오늘도 녹동에서 배를 타고 먼바다 갑오징어 낚시를 하러 왔습니다. 어제와 다르게 오늘 예보상으로 또 날씨가 좋았고 현재 날씨가 굉장히 좋습니다. 그리고 날씨가 좋아서 그런지 갑오징어 배들이 많이 있네요. 일단 날씨는 좋습니다. 오늘 물때상으로 잠시만요. 여기가 거문도에서 한 3-40분 정도 내려온 곳이거든요. 거문도 물때를 보겠습니다. 물때상으로 14물이네요 7시 54분 간조, 현재 시간 8시 14분. 이제 들물이 시작되고 있을 것 같습니다. 오늘 장비와 채비, 오늘은 푸네마스터 6.5피트 미디움 헤비 멀티 지깅 로드를 들고 와봤습니다. 6.6대1의 기어비를 가지고 있는 베이트린 탑사 1호, 채비는 자작 가지줄 채비 봉톨 40호 BCLK 쉬링크 얘기로 낚시 시작해 보겠습니다. 화이팅! 어제는 뭐 핑계를 대자면 처음 먼바다 깊은 수심에 갑오징어 낚시를 해서 별로 손맛을 못 봤습니다. 오늘은 아무튼 열심히 해보겠습니다. 올라오고 말씀하세요. 뭐야? 이세요? 뭐야? 오케이. 아이고. 오늘 첫 수인데요. 사이즈 보세요. 가을 가비 사이즈가 나왔네요. 사이즈가 상당히 아주 아쉽습니다. 히트. 아이고, 아니 왜 이런 것들이 한참 만에 나온 두 번째 갑인데요. 역시 가을 갑이 사이즈네요. 히트. 작아요, 작아. 작은 녀석들만 나오네.
괜찮네. 그나마 괜찮네. 감사합니다. 뽕문 아니에요. 죄송합니다. 뽕문 아니에요. 일부러 그랬지. 오늘 나온 녀석들 중 그나마 괜찮은 사이즈네요. 좋습니다. 히트. 나 있으면 뭐 뜨냐? 뜰채. 여기저기서 막 나오고 있네요. 크다. 크다. 감사합니다. 이 정도 나와야지. 제가 할게. 야, 뭐 이런 말씀 드리기만 하지만 사이즈가 점점 굵어지고 있네요. 잡았는데 지금. 좋습니다. 히트. 네. 아니요. 그렇게 안 커요. 네. 자. 사이즈가. 아까. 사이즈가 점점 커진다는 말 취소입니다. 지 마음대로 나오고 있네요. 히트.
햇빛 때문에 너무 눈부시다. 죄송합니다. 사이즈가 현재 시간 3시 21분입니다. 야, 너 어디서 왔어? 멘트 하고 있는데 이 망망대에 새가 한 마리. 이제 철수할 때까지 40분 정도 남았는데요. 남은 시간 철수하는 시간까지 해군의 샌데. 열심히 해보겠습니다. 이야. 파이팅. 히트. 사이즈가 네 그래요. 3월 24일 목요일 먼바다 갑오징어 낚시는 여기서 마무리하겠습니다. 오늘 영상으로 보셨다시피 날씨 정말 좋았습니다. 네, 바람 한 점 없고 보시면 이 먼바다가 장판 너무 좋았습니다. 물때도 조류가 세지 않아서 좋았습니다. 어제와 정반대된 날씨였죠. 네, 조항도 어제보다는 그나마 나은 조항이었습니다. 이따가 제가 잡은 녀석들과 배 전체 조항을 한번 영상으로 보여드리겠습니다. 오늘로써 두 번째 출전인데요. 네, 좋은 경험했습니다. 물론 처음 오셔서 잘 잡으시는 분들도 계시겠지만 저는 솔직히 조금 많이 헤맸네요. 앞으로 올해가 됐든 내년이 됐든 자주 다녀보면 저만의 데이터가 쌓이겠죠. 열심히 다녀보겠습니다. 저는 또 다음 영상으로 찾아뵙겠습니다. 시청해 주셔서 감사합니다. 오늘 저의 조과입니다. 10마리 잡았네요. 딱 두 자릿수 채웠습니다.
그리고 사이즈가 네, 영상으로 보셨다시피 가을가비 사이즈가 대부분이었습니다. 그나마 흔히 말하는 대포알 사이즈는 2마리 정도 뿐이네요. 사이즈가 정말 아쉬운 하루였습니다.